네 안녕하세요 여러분 유빈입니다 여러분 오늘 제가 왜 이렇게 깜짝 등장했는지 알고 계신가요? 바로 드디어 저의 팬덤명이 발표가 되었습니다 정말 궁금하시지 않으신가요? 저의 팬덤명은 바로 송메이트입니다 송메이트는 송유빈 그리고 소울메이트의 합성어로 저 유빈이와 팬들은 정말 음악적인 친구라는 뜻을 담고 있습니다 여러분들께서 지어주신 소중한 이름인 만큼 여러분들에게 자랑스러운 가수가 되도록 열심히 노력하겠습니다 우리 송메이트들 앞으로 잘 부탁드립니다 모두 송메이트 하세요 들어오세요 그럼 화이팅 안녕 송메이트